އަޅުގަނޑުމެން ހަނދާން ހުންނާނެ ކުރީގަ ދިވެހި ރާއްޖޭގަ އެންމެ މަދުން ގުރުއާން ކިޔަވާ މީހާ ވެސް ރަމަޟާން މަހުގަ އެއް ހަތިމު ކޮށްލާނެ. އެއް ހަތިމު ކޮށްލާނެ އެންމެ ކޮންމެ ދިވެއްސަކު އޭރުގަ. މިހާރު ސުވާލަކީ އަޅުގަނޑުމެންނަށް އެއް ހަތިމުވެސް ކޮށްލެވޭތޯ؟ ކޮލިޓީ ރޯދައެއް އަޅުގަނޑުމެން ހިފޭތޯ ބަލަންވާނެ. އަޅުގަނޑުމެން ރޯދައަށް ތިބޭއިރުގަ ކިހިނެއްތޯ ކޮލިޓީ ރޯދައެއް ހިފާނެ؟ ރަނގަޅު ފެންވަރުގެ ރޯދައެއް ހިފުމަށްޓަކާ އަޅުގަނޑުމެން ފަރުޟު ފަސް ނަމާދު ޖަމާޢަތުގަ އަދާކުރުމަށް ފަހުގަ، ދެން ރަމަޟާން މަހުގަ ކޮބައިތޯ ތަފާތު ކަމަކީ، ކޮބައިތޯ މުހިއްމު ކަންތަކަކީ ބަލާލާއިރުގަ، މި މަހަކީ މީ ކީރިތި ޤުރުއާން ބާވާލެއްވި މައްސަރު. ކީރިތި ޤުރުއާންގެ ފުރަތަމަ އާޔަތް ބާވާލަން ފެއްޓުނީ ރަމަޟާން މަހެއްގަ. އެހެންވީމާ، މި ރަމަޟާން މަހުގަ އެ ޤުރުއާންގެ ކިޔެވުން ވަރަށް ބޮޑަށް އިތުރު ކުރަންވާނެ. އަޅުގަނޑުމެން ހަނދާން ހުންނާނެ ކުރީގަ ދިވެހި ރާއްޖޭގަ އެންމެ މަދުން ގުރުއާން ކިޔަވާ މީހާ ވެސް ރަމަޟާން މަހުގަ އެއް ހަތިމު ކޮށްލާނެ. އެއް ހަތިމު ކޮށްލާނެ އެންމެ ކޮންމެ ދިވެއްސަކު އޭރުގަ. މިހާރު ސުވާލަކީ އަޅުގަނޑުމެންނަށް އެއް ހަތިމުވެސް ކޮށްލެވޭތޯ؟ އަޅުގަނޑުމެންގެ ބެލެނިވެރިން، ބެލެނިވެރިކަމުގެ ދަށުގަ ތިބޭ ކުދިން، އެކުދިން ލައްވާ ރޯދަމަހުގަ ދުވާލަކު ފޮތެއްގެ ރޭޓުން އެއް ހަތިމް، އެޓްލީސްޓް އެންމެ މަދުވެގެން އެއް ހަތިމް ކޮށްލުމަށް ހުރިހާ ބޭފުޅުން އަޒުމް ކަނޑައެޅުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެއްވަރު އިތުރު ކުރުން އެއީ ހަމަ އިތުރު ގޮތް، މޮޅު ގޮތް، ވަރަށް ރަނގަޅު. އެހެންނަމަވެސް މަދުވެގެން އެއް ހަތިމް ގުރުއާނު ކިޔަވާލެވޭތޯ މި ރަމަޟާން މަހުގަ ވަރަށް ބޮޑަށް ބަލަންވާނެ. ސަބަބަކީ ރަމަޟާން މަސް ރަމަޟާން މަހެއް ގޮތުގަ ހާއްސަވެގެން ދިޔަ އެއް ސަބަބެއް ކީރިތި ޤުރުއާން ބާވާލެއްވުން.